아일린 동화놀이터. 이번 시간 그림책은 기침이 안 멈춰요 입니다. 그럼 다 같이 들어볼까요? 가을이 와서 나무가 노랗게 물들었어요. 이제 어린이집에 갈 수 있대요. 날씨가 점점 추워져서 교실에서 놀았어요. 우리 반 친구들은 모두 사이좋게 지내요. 다음날 아침 기침과 콧물이 멈추질 않았어요. 목이 따갑고 목소리도 이상했지요. 콧물이 줄줄, 열이 37.8도예요. 물을 많이 마시고 푹 자야 한대요. 감기가 친구들에게 옮을까봐 어린이집에도 못 가요. 2밤이나 쉬었는데도 기침이 더 심해졌어요. 목도 너무 아프고 콧물이 끈적끈적해요. 밥을 자꾸 남겨서 엄마 아빠의 걱정이 커졌어요. 당장 병원에 가자꾸나. 의사 선생님이 생글생글 미소로 반겨주네요. 우리 친구 오래간만이야. 입을 크게 아, 목이 빨갛게 부었네요. 의사 선생님이 말했어요. 의사 선생님은 청진기로 몸속 소리를 들었어요. 힘차게 기침하는 소리도요. 몸은 괜찮아요. 엑스레이를 찍어야 하나요? 엄마가 걱정했어요. 감기여서 엑스레이는 찍지 않아도 돼요. 선생님, 감기가 뭐예요? 커서 훌륭한 의사가 되겠네요. 참 좋은 질문이에요. 감기에 걸리면 기침이 나오면서 목이 아파요. 맑은 콧물이 흐르고 열도 나지요. 그럼 약을 먹어야 해요? 기침은 서서히 멈출 거예요. 가래를 내보내기 위한 기침이니까 억지로 참진 마세요. 의사의 처방 없이는 감기약이나 기침약을 먹으면 안 돼요. 더 아플 수 있거든요. 의사 선생님이 엄마에게 이야기했어요. 아이가 아플 땐 입맛도 떨어지기 마련이에요. 병이 다 나으면 잘 먹을 테니 걱정하지 마세요. 집에 가서 더 쉬어야 해요. 물을 많이 마시고 손을 자주 씻으세요. 그릇과 수저는 혼자서만 사용하시고요. 10일 안에 감기가 나을 거예요. 또 코가 막히면 가습기를 틀어서 습도를 높여주세요. 잠들기 전에 뜨거운 김이 찬 화장실에 있어도 도움이 되지요. 그리고 감기가 다 나을 때까진 어린이집은 못 가요. 만약 다다음 주에도 누런 콧물이 나거나 3주가 지나서도 열나고 귀 아프고 눈 가렵고 기침이 안 멈춘다면 반드시 다시 병원에 오세요. 7밤을 자고 나니 마침내 기침과 콧물이 사라졌어요. 와, 어린이집에 왔다!